하나님 말씀 보도록 하겠습니다. 우리 하나님을 경외하는 마음으로 자리에 일어나셔서 사도행전 1장 6절에서 11절 말씀을 우리 한 목소리로 크게 읽겠습니다. 시작. 그래서 그들은 다 같이 모여 있을 때 예수께 물었습니다. 주여, 주께서 이스라엘에게 나라를 회복시켜 주시려는 것이 지금입니까? 예수께서 그들에게 말씀하셨습니다. 그 날과 그때는 아버지께서 자신의 권세로 정하셨으니 너희가 알 것이 아니다. 그러나 성령께서 너희에게 오시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아와 땅끝까지 이르러 내 증인이 될 것이다. 예수께서 이 말씀을 하신 뒤 그들의 눈앞에서 들려 올라가셨습니다. 그리고 예수의 모습이 이내 구름 속으로 사라져 보이지 않게 됐습니다. 그들은 예수께서 올라가시는 동안 계속 하늘을 뚫어지게 쳐다보고 있었습니다. 그런데 갑자기 흰옷을 입은 두 사람이 그들 곁에 서서 갈릴리 사람들아, 왜 여기 서서 하늘만 쳐다보고 있느냐? 너희 곁을 떠나 하늘로 올라가신 이 예수는 하늘로 올라가시는 것을 너희가 본 그대로 다시 오실 것이다 라고 말했습니다. 하나님 말씀입니다. 자리에 앉으셔도 좋습니다. 저희 지난주부터 새로운 설교 시리즈를 시작했는데요. 설교 시리즈의 제목은 Love God, Love People Beyond the Church Wall 이라는 제목입니다. 저희 교회의 비전 스테이트먼트이기도 합니다. 이 주제에 맞추어서 저희는 앞으로 몇 주 동안 사도행전이라는 책으로 함께 설교를 나누려는데, 사도행전은 말 그대로 Acts of the Apostle, 사도들의 행전 이야기입니다. 그래서 이 사도행전이라는 책이 굉장히 재미있는데, 우리가 신약 성경을 순서대로 보면 마태, 마가, 누가, 요한, 그 다음 사도행전이 나오는데 이 사도행전은 5번째 책이 아니라 이 누가복음의 저자인 누가가 쓴 책입니다. 그래서 누가복음과 사도행전은 같은 책이거든요. 그래서 누가복음이 볼륨 1이고 사도행전이 볼륨 2입니다. 그래서 누가복음이 예수님의 탄생부터 예수님이 어떻게 태어났고 어떤 일이 있었고 또 예수님이 십자가에서 죽으시고 부활하신 그 예수의 일대기를 담은 게 누가복음이라면, 사도행전 이 볼륨 2는 그 이후에 예수님 부활하신 그 이후에 30년 동안 제자들과 그 처음 교회 공동체 사람들과 하나님 나라를 만들어가는 그 이야기를 해주는 책입니다. 때문에 사도행전은 이 사도들의 선교 역사를 담고 있고 교회와 신앙 공동체가 처음으로 형성된 이야기를 담고 있습니다. 더 나아가서 그리스도를 믿는 사람들은 어떻게 사는 것인가, 그리고 그 사도행전의 그 역사가 오늘 2025년도를 살고 있는 우리에게는 어떤 의미인가, 이것을 기록하는 책이기도 하죠. 그래서 우리가 이 설교 시리즈를 나누면서 이 사도행전의 이야기가 우리의 이야기, 2025년도 이곳 캔자스 올레이타 이 모닥불 교회에 모인 우리의 삶에서도 이렇게 계속 살아 움직이기를 기도하고 기대하는 마음으로 설교를 나누려고 합니다. 예수님께서 부활하신 이후에 제자들에게 예수님이 다시 나타나셨어요. 그리고 약 40일 정도 함께 다시 시간을 보내셨다고 성경은 기록하는데, 그 40일 동안에 부활하신 이후에 예수님이 제자들과 어떤 대화를 했는지 미주알고주알 다 적혀 있지는 않거든요, 복음서처럼. 그런데 두 가지 굉장히 중요한 것을 제자들에게 가르쳤고 그것을 기록하고 있는데, 어떤 거냐면 첫 번째로는 성령, 홀리 스피릿에 대한 이야기입니다. 그래서 예수님께서는 제자들에게 나의 주님의 영, 하나님의 영, 그 성령을 너희 모두에게 보낼 거다. 그리고 너희가 성령으로 세례를 받고, 세례를 받는다는 건 다시 태어난다는 이야기잖아요. 그래서 너희가 성령을 받으면 새롭게 태어난 사람들이 될 거야 라고 첫 번째로 성령을 제자들에게 약속하십니다. 그리고 두 번째, 진짜로 너희의 인생에 성령이 오시면 눈으로 보고 듣는 이 육체의 예수 그리스도가 아니라 너희가 성령을 너희의 삶에 모시고 살아가게 되면 너의 인생과 삶이 바뀔 거야. 그렇게 두 가지를 예수님께서 약속하십니다. 제자들이 예수님의 이 약속을 들어요. 우리가 오늘 읽은 1장 8절 말씀이 사도행전의 가장 중요하고 유명한 말씀인데, 이 파송에 대한 이야기를 제자들이 듣는데 예수님의 제자들이 그 이야기를 완전히 이해하지 못합니다. 그 제자들의 문화와 당시 그들의 종교와 그들의 배움과 배경에서 예수님의 말을 이해하고 이렇게 질문하죠. 예수님, 그러면 그때가 이스라엘의 나라를 완전히 회복시켜 주시는 날이 오는 겁니까? 성령이 오면
그 날이 오는 거예요? 라고 물어봅니다. 당시 유대인이고 유대교의 배경을 가지고 있었던 예수님의 제자들에게 뭐 이 질문은 그렇게 놀라운 질문은 아닙니다. 우리에게는 좀 무슨 소리야? 라는 질문 같지만, 왜냐하면 예수님 당시의 유대인들은 메시아가 도래하면, 오랫동안 기다린 그 메시아가 도래하면 이스라엘 나라를 다시 위대하게 회복시켜 주실 거야 라는 기대와 소망이 있었어요. 좀 저희가 설교를 써놓긴 했는데 읽어도 될지 모르겠네요. Make Israel Great Again 이라는 그런 꿈을 가지고 있었어요. 그래서 메시아가 오면 우리 이스라엘은 완전히 great해질 거야 라는 믿음이 가지고 있었어요. 그 옛날 다윗 왕 때처럼, 그 다음 왕 솔로몬 왕 때처럼 우리가 세계의 중심이 되고 패권을 잡고 영향력 있는 나라가 되어서 고대 근동을 포함한 전 세계를 호령하는 세계적인 유다 왕국이 건설될 거야. 그 오랜 기다림이 예수님 당시의 모든 유대인들의 바람과 소망이었어요. 그것이 메시아에 대한 그들의 기대이고 투영이었습니다. 때문에 이 제자들도 그 믿음 안에서 예수님이 너희들 성령 받으면 새로워져라고 얘기를 하자. 그러면 그날이 이스라엘이 다시 위대해지는 그날입니까? 라고 물어보는 것이죠. 그러나 예수님께서는 그 질문에 그때는 아버지밖에 모르시고 다만 성령이 너에게 임하시면 이런 일이 일어날 거야 라고 말씀하시죠. 예수님은요, 당시의 제자들이나 유대인들이 이해하던 것보다 훨씬 더 큰 분이셨습니다. 때문에 이 초대교회와 이 제자들, 이 선교의 첫 역사는 예수 그리스도라는 한 인물이 이스라엘이라는 한 민족이나 BC와 AD가 나뉘는 약 2000년 전에 한 특정 시대나 그리고 한 국가나 민족의 영웅이 아니라 퀴리오스라고 예수를 고백하기 시작하는데, 이 예수님을 온 우주와 창조주의 하나님의 아들이라고 고백하기 시작하고, 이 예수님을 삼위일체 트리니티 하나님 Son of God으로 이해하기 시작합니다. 그리고 만물의 주님으로 예수를 고백하는 그 믿음이 자라나게 되죠. 사실 예수님은 그런 분이었습니다. 그래서 예수님께서 부활하시고 나서 이 제자들에게 그 사명을 이야기하신 다음 제자들을 가르칠 때, 나는 너희들이 이해하고 기대하던 이 유다 왕국을 다시 이렇게 로마로부터 해방시키고 이 나라를 부강하게 만들 너희의 정치적 히어로는 아니야. 그런데 나는 이 온 우주 만물을 만든 창조주 하나님이야. 그리고 내가 너희와 함께 사랑과 교제를 위해 내가 이 일에 왔어 라는 그 화해와 용서를 예수 그리스도께서 선포하시기 시작하는 것이죠. 그리고 나서 예수님은 단지 이렇게 제자들에게 이야기합니다. 너희가 성령을 받으면 이스라엘이 위대해지는 게 아니라 너희는 너희의 이웃과 옆집 사람과 너네들 가족, 남편, 아내, 자녀, 시부모님, 처가, 그리고 너희 동료 유대인들로부터 시작해서 너희가 정서적으로 문화적으로 가장 적대적인 사마리아 사람들, 그러나 한 민족이었던 그 원수라고 여기는 그 사마리아 사람도 포함하고, 더 나아가서 온 로마와 유럽을 넘어서 이 땅 끝까지 이르러서 너희들은 내 부활의 증인이 될 거야 라고 예수님이 그렇게 말씀하십니다. 때문에 이 예수님의 지상 명령은 유대교로서 아주 좁은 세상과 하나님 이해를 초월하는 굉장히 레디컬하고 혁명적인 메시지였습니다. 당시 유대인들의 감성에서 선택받은 민족이라는 자부심, 끊임없이 유대인과 유대교라는 내부 지향적인 그들의 종교심을 완전히 예수는 거꾸로 뒤집어 놓는 말을 하고 그러한 명령을 지금 유대인들에게 한 것이거든요. 그래서 유대교와 전통이라는 그들의 울타리에 갇힌 하나님이 아니라 저 거대해 보이는 로마 제국을 포함해서 온 땅과 온 만물의 주인이시라는 우주적 절대자이신 하나님에 대한 선포를 지금 예수님이 하시고 제자들에게 그것을 말씀하시기 시작한 것입니다. 이 명령은 고작 50마일 정도 안팎을 인생의 모든 무대와 공간으로 여기던 갈릴리 사람이라는 말은 시골 촌뜨기라는 이야기입니다. 그 촌사람들, 갈릴리 사람들아 이렇게 천사가 부르잖아요. 약간 비하하는 말이에요. 이 약간 좀 시골에서 온 사람들아 이런 말이거든요.
캔자스 사람들은 아닙니다. 갈릴리 사람들입니다. 안 웃어주면 제가 더 민망하지만 계속 하겠습니다. 어쨌든 네, 그래서 이 시골 갈릴리 사람들을 굉장히 당황시켰어요. 내 부모도 내 조부모도 내 친구도 이 동네를 떠나본 적이 없는데 지금 예수님이 땅끝, 당시 사람들의 이해로 땅끝은 스페인 남부를 의미했거든요. 저 지중해 바다를 넘어서 저 땅끝으로 나보고 지금 가라는 그런 명령이 이 제자들을 굉장히 당황시켰을 겁니다. 그런데 예수님이 진짜로 부활하셨잖아요. 그 제자들 눈앞에 나타나시고 40일을 함께 보냈잖아요. 그러다 보니 이 제자들은 용기가 났을 겁니다. 부활하신 예수님께서 그렇게 말씀하시니까 두 눈을 한번 딱 질끈 감고, 그래, 예수님이 그렇게 말씀하셨으면, 지난 3년을 돌아보면 예수님이 그렇게 말씀하셨으면 가능할지도 몰라. 이 갈릴리와 예루살렘과 이 유다 땅 조그만 그 지역을 벗어나서 한번 예수님의 말을 따라서 움직이 볼 법해. 한번 도전해 보자. 사마리아도 가보고 지중해 바다도 건너보고 배도 타보고 땅끝도 가보자 라고 조금은 설레고 조금은 긴장하는 마음으로 예수님의 메시지를 들었을 겁니다. 그런데 그 순간 굉장히 이상하고 당황스러운 일이 하나 더 일어납니다. 예수님께서 그 말을 하신 이후에 성경은 예수님께서 이제 안녕이라고 말하고 하늘로 올라가셨다고 성경은 기록하고 있어요. 정작 이 말을 했던 예수님이 그분의 제자들의 스승이라 여기고 리더라고 여겼던 그 그리스도가 지금 보는 눈앞에 갑자기 막 뭐 하라고 말해놓고 그냥 이렇게 갑자기 올라가는 겁니다. 이 눈앞에서 굉장히 초자연적인, 초현실적인 기적이 일어나는 것을 제자들이 보고 나서 굉장히 놀라고, 이게 뭐지? 이게 지금 실화인가? 내가 지금 뭘 보고 있는 거야? 어디 간 거야? 이래서 서로 이렇게 제자들끼리 얼굴도 두리번거리면서 이게 지금 무슨 일이 일어나는 거지? 당황하면서 그냥 다들 하늘만 이렇게 멍하니 보고 있는 상황이 된 것입니다. 얼마나 당황스러운 일이에요. 몇 분 전까지 자기 자신의 증인이 되라고 이렇게 살아야 된다고 가르쳐 주신 그 예수님이 한순간에 눈앞에서 사라져 버린 겁니다. 때문에 이 사도행전의 시작은요, 그날의 제자들의 당혹감, 당황스러움을 그대로 기록하고 있습니다. 그렇게 하늘만 멍하게 쳐다보고 있던 사람들의 이야기로 사도행전은 시작됩니다. 예수님의 부재는 모든 것을 바꾸어 놓았습니다. 예수님의 제자들 역시 당장 무엇을 해야 될지 아무런 디렉션도 가이드도 없었죠. 그래서 예수님의 승천과 예수님의 사라짐으로 지난 3년 동안의 이 예수님의 그 화려했던 이야기는 마치 끝나는 것처럼 여겨졌을지도 모릅니다. 마치 옛날에 영웅난처럼 나사렛 출신의 어떤 히어로가 있었던 그런 전설적인 이야기로 마무리되는 것이 일반적인 텐데 예수님의 이야기는 그렇지가 않았어요. 예수님의 이야기는요, 그 예수님이 사라짐으로써 끝나는 것이 아니라 역설적이게도 그때부터가 시작이었습니다. 그것이 이 누가라는 사람이 사도행전을 기록한 이유예요. 신약학자인 톰 라이트는 예수님의 승천에 대해서 이렇게 이야기했습니다. 예수님의 승천은 부재, absence에 관한 것이 아니라 하나님의 주권에 관한 것이다 라고 그렇게 이야기했습니다. 예수님이 떠나가신 것은 그들을 떠나고 없어진 것이 아니라 새로운 다스림의 시작이었다라는 이야기입니다. 1세기 고대 근동 팔레스타인 지역에서 활동하던 예수는 이제 더 이상 그들의 육신의 눈으로나 귀로나 듣고 보고 만질 수 있는 곁에 계시진 않습니다. 그러나 예수께서는 가장 먼저 말씀하셨듯 성령님, Holy Spirit, the Lord Spirit이 곧 너희에게 올 것이다라고 그들에게 약속하셨죠. 그리고 나서 그 이후에 제자들에게 성령이 임하시고 그들의 삶에 언제나 하나님이 가까이 계신다라는 것을 그들이 경험하고 믿고 나서 그들의 인생도 바뀌고 그들의 동네인 유대를 넘어서 원수라고 여겨지던 사마리아 동네도 들어가고 더 나아가 땅끝까지 이르러 예수를 정하는 증인이 됩니다. 이 사도행전의 이 이야기의 시작, 예수님의 명령, 예수님의 승천, 제자들의 당황스러움, 성령님의 오심, 이 이야기의 서막은 교회의 시작을 알리는 사건이었고 그리스도 공동체가 형성되고 하나님 나라가 이 땅에서 일어나는 그 시작점이었습니다.
유대인들로 구성되었던 예수님의 제자 그룹이었지만 그 예수님의 제자들은 더 이상 유대교나 회당이나 전통이나 종교라는 박스 안에 갇힌 사람들이 아니었습니다. 그들이 믿는 하나님은 한 민족이나 한 국가를 상징하는 수호신이라기보다 온 세계를 지으신 창조주 하나님, 구속자라는 그 부활의 신앙이 그들 안에 실제가 되고 믿어지기 시작했습니다. 예수가 누구야? 유대인의 메시아야? 아니야. 예수는 로고스, 진짜 신 하나님이셔 라는 그 신앙의 고백이 그 제자들 안에 새롭게 생겨나기 시작했습니다. 때문에 그들은 더 이상 성령을 받고 그 안에 머무를 수 없었습니다. 이 사람들은 성령이 임하고 나서 사마리아 사람들을 대할 때 이 사마리아 사람들이 나와 다른 역사와 전통을 가지고 나와 민족적으로 문화적으로 굉장히 대척점에 있는 원수들이라고 해서 이 사람들을 하나님의 구원 이야기에서 제외할 수 없었어요. 이방 사람들이라고 규정하던 비유대인들 있죠. 로마인들을 포함한 그들에게도 당연히 가야지. 예수 그리스도 안에서 예수가 유대인의 하나님이 아니라면 예수 그리스도는 너의 하나님이시기도 하고 로마인의 하나님이시기도 하고 저 이방인의 하나님이시기도 하다라는 그 우주적 믿음이 그들 안에 생기게 된 것이죠. 그래서 성령이 그들 안에 임하시고 그들이 교회로서 정체성을 갖게 된 첫 순간, 그 첫 순간의 정체성이 뭐냐면 그들이 종교, 곧 회당, 유대교라는 벽 밖으로 나가는 일이었습니다. 이것이 초기 교회 기독교 공동체의 모습입니다. 여러분, 사도행전이 이야기하는 교회의 DNA는 내부지향적이지가 않습니다. 결코 그렇지 않아요. 교회를 부르시고 이제 너희들 하늘 좀 그만 쳐다보고 예수님이 명령하신 그 일을 이제 가서 해! 라고 말하는 그 순간부터 교회라는 이 신앙 공동체, 예수를 믿는 사람들은 끊임없이 벽을 넘고 벽을 넘어서 밖을 지향하며 살아왔습니다. 교회는 언제나 늘 밖을 지향하고 그들에게 그리스도의 증인으로 살아가면서 하나님 나라를 살아가는 자유와 사랑의 삶이 무엇인지 몸소 보여주고 증인으로 섬기면서 가르쳤어요. 그들의 삶이, 그들의 말이, 그들의 섬김이, 그들의 소비가, 그들의 선택이 그리스도를 증명하는 증인의 삶이 된 것이죠. 그들의 전통과 펜스 밖에서 말입니다. 우리의 이야기로 돌아옵시다. 이제 이 사도행전의 이 이야기가 약 2000년 정도, 우리가 지금 쓰고 있는 달력으로 약 2000년이 다 되어갑니다. 사도행전이 기록된 단시가 AD 50년에서 70년경이라고 하는데 이제 꼬박 2000년이 정말 다가오죠. 이 2000년 동안의 교회의 역사 간단하게 잠깐 나누면 예수님과 함께했던 그 제자들, 예수를 실제로 목격했던 그 사람들로부터 시작된 그 선교는 로마 제국에 퍼져나갑니다. 로마가 가만히 둘 리 없죠. 압제하고 박해합니다. 콜로세움에서 태워 죽이고 카타콤 만들어서 지하에 다 가둬버리고 죽여버리고 학살합니다. 그런데 그 사람들의 이야기가 거기서 끝나지가 않아요. 계속해서 로마와 유럽 전역으로 복음이 전해지기 시작합니다. 313년이 되면 콘스탄틴 황제가 로마의 국교를 기독교로 정하죠. 그때부터 중세 교회가 로마 제국과 함께 시작합니다. 이후에 타락한 국교회에 반해서 수도원 운동이 시작하고 베네딕트와 아일랜드 수도사들을 중심으로 계속해서 선교가 이루어져요. 물론 이 오랜 중세 역사에는 십자군 전쟁이나 종교의 부패 같은 문제들도 이 기간에 일어나는 중세 기독교를 지납니다. 이후에 우리가 알고 있는 루터, 칼뱅, 예수회와 같은 종교 개혁자들을 중심으로 카톨릭과 개신교가 나눠지게 되고 프로테스탄트가 시작하고 16세기에 새로운 무브먼트가 시작되죠. 그리고 18, 20세기 대항해 시대를 거쳐서 부흥과 해외 선교사들이 시대가 열리기 시작합니다. 그래서 기독교의 복음이 웨스턴을 지나서 인도와 아프리카와 아시아와 남미로 넘어가죠. 한국의 복음이 전해진 것도 이즈음입니다. 20세기에 들어오면서 이제 웨스턴 서방 교회의 중심의 복음에서 서방 이외의 지역의 선교와 패러다임이 이동하고 있습니다. 그 이야기, 이 거대한 교회의 이야기의 흐름에 오늘 2025년도를 사는 우리의 삶에서도 우리가 이 흐름 안에 머물고 있는 것입니다. 그래서 여러분, 이 그리스도의 복음과 이 하나님 나라의 소식이 오늘날 우리에게도 전해져서 우리도 그리스도인으로 하나님 나라 백성으로
하나님의 자녀로 이 교회를 살아가게 되는 것입니다. 지나치게 간단하게 지난 2000년을 요약하긴 했지만 예루살렘에서 시작한 이 예수의 사랑과 복음이요, 유럽과 미국과 남미와 아시아, 아프리카를 걸쳐서 전 세계로 전해지면서 그 하나님 나라의 이야기가 여러분 지금도 교회를 통해서 계속 진행되고 있다라는 그 이야기를 드리고 싶습니다. 때문에 그 교회의 역사의 이야기가 오늘 모닥불 교회라는 이름으로 우리가 캔자스, 이 올레이사, 이 작은 지역에 우리가 함께 모여 있는데, 이 2025년도를 보내는 우리가 사도행전을 시작한 하늘을 멍하게 쳐다보고 있던 그 제자들의 이야기와 오늘날 우리가 무관하지 않다라는 것입니다. 2000년이라는 아주 오랜 시간이 흘렀어도 우리는 여전히 그리스도께서 교회에게, 하나님을 믿는 사람들에게 주신 명령 1장 8절, 나의 증인이 되어라. 너희 식구들, 가족들, 이웃들, 친구들, 직장 동료들 넘어서 너가 되게 좀 불편하게 생각하는 사마리아 같은 사람들 포함해서 너희의 바운더리 넘어서 온 땅과 끝까지 그리스도의 사랑을 한번 전하고 살아라. 그게 교회다라고 우리에게 가르치시고, 그 말씀이 우리 귀에도 오늘 그렇게 들립니다. 우리의 과학과 기술로 우리 한 100년 남짓 우리 이렇게 살아가는데, 우리의 삶에서 기독교인으로 또 이렇게 한 교회에 모여서 신앙생활하는 이 짧은 찰나 같은 이 시간이 우연히 일어난 것처럼 여겨지기도 하고 그냥 국밥 먹다가 된 일같이 여겨질 수도 있지만, 사실 여러분 우리는요 그 크신 창조주 하나님의 교회 이야기에 함께 소속되어 있는 것입니다. 그 큰 하나님의 그 교회 이야기에 우리도 부분이 되어서 우리가 발딛고 사는 이 시간, 우리의 주변과 이웃에 그 하나님의 명령을 이어서 살아내고 있는 것이죠. 그렇기에 교회로 살아가고 그리스도의 증인이 되어서 그분의 사랑과 섬김과 나눔과 정의와 자비의 삶은 거대한 하나님 나라의 구원 이야기에 빠질 수 없는 조각이고, 우리도 그 조각의 일부로 지금 여기서 믿음의 여정을 보내고 있는 것입니다. 예수님께서는 제자들에게 너희가 서로 사랑하면 너희가 모두 내 제자인 줄을 사람들이 알게 될 거야 라고 말씀하셨습니다. 예수께서는 너희의 주변, 친구, 이웃을 모두 넘어서 증인이 되라고 우리에게 가르쳐 주셨죠. 말씀을 마무리하면서 우리가 지금 이 교회 이야기가 우리에게 이렇게 들려졌을 때 우리가 함께 신나고 즐거웠으면 좋겠습니다. 우리가 단순히 우리 동네의 이야기라기보다 그 하나님 나라의 그 거대한 이야기의 서사 속에 우리가 있다라는 것, 여러분 한 사람 한 사람이 교회로 부름받았다는 것, 그 하나님의 그 이야기가 오늘날도 여러분을 통해서 계속 진행되고 있다는 것을 기억하시고 함께 기도했으면 좋겠습니다. 그 구원의 사명의 이야기가, 그 놀라운 교회의 이야기가 여러분의 삶에도 오늘 지금 계속해서 풍성하게 이어지도록 하시길 기도드립니다. 우리 함께 기도하겠습니다.